에어컨 바람 맞고 나서 두통, 무기력, 속 울렁, 몸이 얼고 있다는 신호. 그거 냉방병입니다. 겉은 시원한데 속은 얼고 있습니다. 계속 두면 면역력은 떨어지고 몸은 천천히 망가져요. 화면을 2번 클릭하시면 좋은 정보 계속돼요. 냉방병, 이 음식으로 방어하세요. 1. 생강차 속 데우고 면역력 높여줍니다. 2. 부추 혈액순환 터뜨려줍니다. 3. 따뜻한 미역국 소결 내리고 기력 충전돼요. 4. 계란찜 부드럽고 소화 잘 되는 여름 보약입니다. 여름에 무기력해진다면 속을 따뜻하게 해주세요. 냉방병 진짜 무섭습니다.